โอ้ยนาเอ้ยนา และแม่นบ่มีมาลัยให้ส่งเพียงแต่รอยยิ้ม ละรอยเต็มเด้อสู่สาว หมอลำหลานกะสิยาว ฟังเรื่องราวเรื่องซึ้งสิถึงหม่องดอกแก่นสาร ละบ่คอยโดนน้อดอกท่าน ย่านมันเอาเสียเวลานี้แล้ว ตัดเข้ามาฟังกันสาเรื่องนิทานดอกมุนทอง ละทางลูกหลานเอามาเว้าเรื่องราวเรื่องตั้งแต่ก่อน ฟังเด้อพวกแม่ป้า ฟังเด้อพวกแม่ป้า ศรัทธาเจ้าผู้สู่คน ละกล่าวมาถึงน้อแต่ต้น น้อแต่ต้น พญาใหญ่จุลมีนี่แล้ว เฮาอยู่เมืองเด้อปัญจา เขตนครดอกวังกวาง ละอยู่กับนางมาเวนนาง แม่อาคี หลายปีผ่าน ยังบ่มีลูกน้อย มาแทนเสื้อสืบตระกูล ในจิตใจพระบาทบุญ มันนาบุญเด้อหมองสีนี้แล้ว ละแม่นไผนอสิแทนทด บัดเมื่อมรณะเนียน ละแม่กำเอ้ย คงสิเบิดนอสีเสีย คงสิเบิดนอสูญเสีย ลูกบ่มีสิเกิดรวม ละข้าวหนักหัวใจอยู่บ่แน่ ในตอนนี้ ฝ่ายพญานานวันวัน โอ้ย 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 นา สิทธิ์นี้ขอกราบพ่อใหญ่แม่ใหญ่ พี่ป้าน้าอาทั้งสุขุสุขคน ที่มาให้กำลังแรงใจแก่สาวคณะราษฎรทั้งสิ้น ผู้ฟังเอ๋ย นามของข้าจุลนีนี่เป็นเสือ อยู่ในเมืองแห่งห้องปัญจา ปวงแห่งนคร ได้เอากันขออยู่สอนกับยายแม่อาคี แต่บ่มีพระธิดา แต่บ่มีพระโอรสได้เกิดรวมอุทรเจ้า มันหนักเหงาในสวนเท้าผญาเมืองมาเครื่องคุณสะเลว สังกะเป็นบุญวันเมื่อบ่ผ่อนคลาย เอ๊ะ จังได๋น้อมื้อนี้ มันก็บ่ค่อยดี เอากับอาคีมาก็อยากได้ลูกได้เต้า เอ๊ะ พระมหาไทยคุณจักพวกเขาไปจังได๋กันเบิดแล้ว ทหารหวดทหารยาว ไปอยู่จังได๋น้อ ออกมาหาข้าพเจ้านี่ลูก น้องเอ้ย คันว่าแม่น้องน้องอาย ผู้ใดลูกน้องเอ้ยดี น้องเอ้ย บัดแม่เฒ่าลงใจดี แต่งลูกสาวไปนำเด้อ โอ้ยน้อ ข่อยบ่เมือน้องเจ้า เสียใจแฮงแม่เฒ่า คันบ่ได้แม่เฒ่า เป็นเมียน้อย ข่อยบ่เมือ ว้าย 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 เอาไป เอาไป เอาไปห้อง อ่า มึงเอ้ย คือสร้างมาแต่ให้หมอ เป็นตาสิแตกอยากคือสากกระเบื้อไม่เท่าเนาะ ห่า ครับ ยะ เฮ้ย ว่า มากันก็เออ เมื่อหมอ มามาสวยแต่ว่ามึง ฮะ มึงสมามาสวยแท้ โอ้ย ขายเบียร์ โอ้ย ห่า มึงเอ้ย มานำกันก็ว่ามันมาสวย สวยก็สวยนำกันติ เพิ่นมาเถอะโพดที่ใส่โค้งมาเอาจังได๋ ทหารหวดทหารยาว โอ้ย โอ้ย ขะน้อย พวกเจ้าทั้งสอง มีแต่ความเบิกบานม่วนซื่น โอ้ย เนี่ยพอขะน้อย ห่า มึงเอ้ย นั่งให้มันถูกก่อนได้ล่ะ อันตรายเดี๋ยวนี้ปูน บ่คิดเห็นคนที่อุกอกอุกใจได้เนาะเจ้าก็ได้ โอ้ย ขะน้อย อย่าสิฮ้ายขะน้อยเลยเด้อ เอาล่ะ อยู่ไสล่ะลุงสวยกระทั่งแม่อัคคีของพวกเจ้าเด้ล่ะ เพิ่นไปไสล่ะเฮ้ยหมอ ว้าย กูบ่จักได๋ คือจั่งมานำปลาเฮาเนาะ อีสวยนี่ แต่มันโพดมันโพด ลุงสวย มันสวยมันแท้อี สวยก็สวยสมชื่อ ภาพจำ ว่าแต่เฮามาหน่อยหนึ่งว่าพื้นนะปั๊บปั๊บได้พวกห่านี่ สิตายติ อีห่า เบิ่งคักๆ มันคือนกกระบาตามัน ถวายบังคมย่าพ่อคือตาเขียวแท้ จงอยู่ดีมีแฮงเถอะน้องเอ้ย โอ้ย บนบ่แห้งแหม เป็นแนวนี่ตาเขียวเหี่ยวๆ ไป ขะน้อยว่า จงมีความสุข เขียวสามปีกแม่ครับ โอ้ย สิตาย เขียวย้อนมึงว่าพื้นกูแหละหัวยาว เอาล่ะ บ่ต้องเถียงกันดอก เฒ่าซ่ากันเบิดแล้ว สิมาเฮ็ดคือเด็กๆ น้อยๆ มันบ่คือเด้ลุง โอ้ย ย่าแม่ข่อยคือยิ่งเป็นมาเนาะ เนาะ ถวายบังคมเสด็จพี่ จงมีความสุขเถอะน้องเอ้ย เอาล่ะ แม่อัคคี ตลอดเป่าไพเสนามาหามื้อนี้ องค์อ้ายเองหนักอกหนักใจเหลือเกิน เมื่อคืนนี้ฝันบ่ค่อยดีเด้ เสด็จพี่ฝันบ่ค่อยดี อัคคีก็ฝันบ่ค่อยดีคือกันเสด็จพี่ อัคคีก็ฝันบ่ดีวะ แม่นแล้ว จั่งว่าองค์อ้ายเองคิดว่าอยากให้หมอหนภายในเมืองของเฮามาทำนายทายทักเบิ่งความฝันขององค์อ้าย ว่ามันดีหรือจั่งใดกันแท้ อัคคีสิว่าจั่งใด คันหากว่าจั่งซั้นอัคคีก็บ่ว่าหยังดอกเสด็จพี่ เพราะว่าฝันนี่อ้ายก็ฝันบ่ดี น้องก็ฝันบ่ดีเสด็จพี่ อัคคีก็อยากฮู้คือกันว่ามันเป็นจั่งใด ย่าแม่ เจ้าฝันบ่ดีทั้งสองติ ข่อยก็ฝันคือกันเด้ ฝันเมื่อคืนนี่หั่น ฝันว่าจั่งใดล่ะย่า ฝันว่าหมาเซิ้งกัน ตายย่า ฝันแนวอื่นมันก็บ่ฝัน ย่าพา ฮะ อันสองคนนอนบ่หลับติจะว่าฝันแท้ฝันว่า โอ้ย ก็หลับนั่นล่ะจั่งฝันนุ่ม ว่า อัน ย่าพ่อเอ้ย อย่าไปถือถอนความฝันนั่น คนเฮานี่นอนหลายฝันหลาย กินหลายขี้หลายบ่สีไป บ่แดงดิ อย่าบอกจั่งซั้นติล่ะ สีหลายก็ไปบ่แดงมันดิ หุ้ย มาหาเสียไปจากความฝันน่ะ ฝันเห็นฟืนเห็นไฟผู้ใดเนาะ เหม็นไฟ เฒ่าแก่ โอ้ย มันก็ฝันบอกนี่ อันนี้พา อันอยากทำนายทายทักอยากฮู้ว่าความฝันสติ แม่นล่ะ ว่ามันสิดีสิฮ้าย ถูกต้อง ย่าแม่ก็ฝัน แม่นแต่สวย ว้าว ว้าย ว้าย ฮะ อาจจะเสียอาศัยเจ้าดิ อาศัยกูอะ ถ้าเจ้าก็เป็นผู้ทำนายทายทักเจ้ามึงว่าให้ความประมาณนี้ ว่าก่อนสิได้ผัวสองคนก็ยังได้สองอันนั่นเอง แม่นคนสวยตัว เออ เว้าเรื่องทำนายทายทัก ว่าจั่งใดก็ลุงสวย ว้าย ขอกราบทูลสักการะเจ้าค่ะ ว่า อันหัวทางนี้ก็เป็นนี่ ปวดเบิ่งเลขเบิ่งยามเป็นหวา หมายความว่า อันเนี้ยพ่อสิให้ขาน้อย ดู ทำนาย สามตาเบิ่งติ เบิ่งความฝันของพ่อนี่ล่ะ โอ้ย ขาน้อยก็เป็นอยู่ดอก ก็พอคิวอยู่ ขาน้อยก็เคยเบิ่งอยู่ เอากำลังดูเบิ่งความฝันของ เบิ่งขาน้อยสิดูเด้อ เนี่ยพ่อเนี่ยแม่ ศูนย์ อันเสียศูนย์บ่ได้เด้อนี่ 2 บวก 4 เป็น 8 หวย ก็แม่นนั่นแหละ 8 บวก 8 นี่เป็นน้องไงไหน 8 ลบ 1 เหลือ 10 หาย ปากแม่น คิว โอ้ย ว่าแต่ใจดี เว้าดีๆ จะเว้าดีๆ เดี๋ยวพ่อขาดบาดตายเด้ ไล่ผิด จะไล่นะ เด้อนี่นี่ มันเสียศูนย์จังซี่นี่ หมายความว่า บ้านเมืองเฮานี่ สิบ่อยู่เย็นเป็นสุขคือความยาพอฝันนั่นล่ะ สิมีทางแก้ไขวะ ทางแก้มีแต่ทางเดียวเลยเด้อเสด็จพ่อ ทางไหนล่ะ ให้เสด็จพ่อนี่ออกสัมภาษณ์ป่า เพื่อให้เสด็จพ่อนี่สบายอกสบายใจเสด็จ เอาจั่งซั้นติ แม่นแล้วครับ บ้านเมืองเฮาจั่งสิมีความสุขความเจริญกันครับ ละว่า โอ้น้อง โอ้ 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 บ ฟังทั้งหนน้อเบิ่นทั่ว น้อเบิ่นทั่ว ความฝันพ่อบ่มีนี่แล้ว ละอาคิเอ้ย ก็คือกันน้องก็ฟังแล้วคำเว้า ละมีทางเดียว อยากให้ทางพวกเจ้า มีไกลเมืองบ้านบอน ไปหาภาคป่าไม้ อยู่ภายกว้างสิสวงเอ่ย เป็นความจริงบ่ยาว ควร โอ้ย เป็นความจริง บ่ไป บ้านนี้นางเอ้ยนะ บ่ไปบ่ได้ยาแม่ ละนางเอ้ยนาง คันเป็นมาเด้อจังสัน บ่จังสัน บ่คิดว่าดอกบ่มีปีแล้ว ตัดสินใจสาคำแพง สิด่วนหนีออกไกลบ้าน ละกลับมาเด้อคุณข้าเสนาน้อยใหญ่ ตัดสินใจออกจากบ้าน โอ้ยหวังกู โอ้ย ขน้อย โอ้ย ขน้อย บาดนี้เสนาเอ้ย ละขอให้ทั้งทุกท่านเนาะทุกท่าน ให้กาสินเด้อเกียมของมีแล้ว โอ้ย ทั้งเสบียงเด้ออาหารคู่สู่แนวให้เตรียมพร้อม สิพาไปโดนดาวไผหนาเอ้ย คันกลัวห่วงใย ละนางเอ้ยนะ ละนางเอ้ยนะ ขอให้หายคันสวงกุ้งเอ้ย อาคีน้อง ให้ดวงตาอำนานวลนวล โอ้ย โอ้ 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 โอ้ย นะ อาคี จังสันหลัง องค์อ้ายเองคิดว่าสิพาสนมเสนาพร้อมอาคีออกไปประพาสป่า หามีความสุขกายสำบายใจ อาคีก็ว่า เพื่อความสบายใจทั้งสองคนเฮาเสด็จพี่ กระทำตามที่เพิ่นเบิ่งดูยามดูงามให้เฮานี่ล่ะเสด็จพี่ เฮาต้องไปตามคำสั่งของเพิ่น ไปกันจังซั่น อาคีไปหาเกียมเสบียงอาหารพร้อมเสนาอามาตย์ อย่าให้มันขาดตกบกพร่อง เข้าใจบ่ล่ะ โอ้ย ขน้อย ไปย่างไปหวัด ไปหาเกียมจังซี่เอาของ สิพา อาคีไปหา เสด็จพ่อนี่ เสด็จพี่ ไปตอนนี้น้องเอ้ย จังไดก็ซ่างมื้อนี้ ข้าพเจ้าเอง ได้ฟังคำหมอวัฒนาทายทางว่าความฝันของข้าพเจ้า มันเป็นความฝันที่บ่ดี อาจไปเที่ยวประพาสป่า คงสิสุขใจขึ้นมาบ้าง จำเป็นมื้อนี้จะต้องตัดสินใจออกจากเวียงวังนี้ซะก่อน ละกี้ไปมาดวงจิตเป็น เซ็งตัวเองเป็นตาหน้าตาตาย ปากบ่เบื่อเขาหลาย บ่อยากเห็นบ่อยากพอ แต่ใจน้องบ่หาย แม่นกันเขาร้าย ว่าเขาหลอก ว่าเขาลวง แต่ใจห่วงเงินก็คิดบ่ซ้ำเลยนอนกลุ้ม ดวงใจเอ้ย ทำไมได้คิดถึงเขาจัง เพิ่งเอาคนเข้ามา เป็นตอนนั้นคุยใส่กัน ความติดตา บอกว่าไม่เป็นมัน ไม่นานก็พัน ลืมแค้นแสนรัก ตั้งใจดี ทีนี้ต้องลืมเขาจริง เรื่องผู้หญิง ไม่มีแต่เขานะ ผัดวันลืมเขา เลือดเข้าตา มือกายหน้า คิดไปได้หน่อยเดียว มีนักเดียวหัวใจคนนำแล้วสักคนสมคือลูกกินคนวิ่งในหน้าป่า เพราะว่าเป็นอย่างน้องตา ไม่มามาเจ็บแต่เขาแต่ว่าส่งมาสักจอย สังเกตเอาแต่มีผู้นั่งดื่มของมันลืมบ่ได้พี่มาก็จะบอก บ่ได้บ่มีตา คนเธอจะรักมากที่ถึง ห่วงเธอทุกวันสันสันสวง ไม่มาทวง แต่มาขอคืนดี ยิ้มหน่อยนะ เธอจ๋ายิ้มหน่อยนะ ละบาดนี้มาอ้อยมาอ่อน มาอ่อนขอตังค์ไปไหม ขอแต่ใจคิดถึงแต่เจ้า ไปมาขอเอาพี่มาส่ง ยังขอมนต์หลักมาแดงๆ คิดถึงแต่เจ้าของคุณบ่มีเสียง บ่มีมาหัวใจได้ แต่ทางหัวใจ คิดถึงน้ นี่คือบทบาทการหมูกระยอของอาจารย์เวียงไส้ไพรไก่ พวกให้จากถึงลูกหลาน หมอลำราชวงศ์บันเทิงศิลป์พี่น้อง บัดนี้ผู้ฟังเอ๋ย สำหรับเจ้าจินดามณี อัคคีกันก็คือดังเสด็จกับเสนาใหญ่น้อย ในหลังจรดวนพาปัน ตัดสินใจเข้าป่าไม้ เพราะไอ้สวงไอ้เหงาซะแล้ว บัดนี้ผู้ฟังเอ๋ย ทุกข์กะกายเป็นเบาสิสวงใจบัดยามยาก อยู่ที่กาบนบ้านเมืองปัญจาไว้ดีก่อน ตอนบัดหน้ายังสิกว้างกว่าหลัง ผู้ฟังเอ๋ย หันมาย้อนมาบ้านเมืองใหญ่จักกินซะแล้ว ถืกผู้มารผียักษ์หุ้มกินจนตายเกลี้ยง ส่วนพญาราชาเจ้า เอาบุตรีไหลมาเสื่องซะแล้ว เอานางปทุมมาเข้าอยู่ห้องในกองตุ่มรวยสูง บาดนี้เนาะนางกะตั้งหน้ามุ่ง ทนทุกข์อยู่ในกองซะแล้ว จวนสิตายแล้วทั้งนางฝ่ายปทุมมาน้อย บัดนี้ปทุมเอ๋ย ลองไปไขขาหน่อย มีทานเฮาอีกสากใหม่ พวกพี่น้องเพิ่นสมใจ รอทั้งถ้าแต่รุ่นฟังเจ้าผู้ครองคือ ติดจามกับปทุมมาซึ่งเนาอยู่เมืองจักขิน พ่อกับแม่เดี๋ยวมาเสื่องอยู่ก่อน มอบบทบาทการแสดงแก่นางเอกสาว เพชรสมัย วิไลหากหมอกใหม่ บนรถพี่น้องจากนิทานจำปาสี่ต้น มือต้อนรับนางเอกสาวเป็นสมัยเลยนะคะ ชะ ชะ ชะ